މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ، އެމްޓީސީސީއަށް ހަވާލު ކުރައްވާފައިވަނީ ފުވައްމުލައް ސިޓީގެ އެތެރޭގެ 34 މަގެއްގަ ތާރު އަޅައިގެން ތަރައްގީ ކުރުމަށް. އެއީ 18 ކިލޯމީޓަރުގެ މަގުގެ ސަރަހައްދެއް. މި ޕްރޮޖެކްޓްގެ މަސައްކަތް ފުރަތަމަ ފަށާފައިވަނީ 31 މަގު ތަރައްގީ ކުރުމަށް. ނަމަވެސް ސިޓީ ކައުންސިލާ ރައްޔިތުންގެ އެދުމުގެ މަތިން މި ޕްރޮޖެކްޓަށް ތިން މަގު ވަނީ އިތުރުކޮށްފަ. އެއީ ކުރިން ގާ އަޅައިގެން ހަދާފައިވާ 3 ކިލޯމީޓަރުގެ މަގެއް. މަގުތަކުގެ މަސައްކަތް ކުރިއަށް ދާގޮތް ބައްލަވާލައްވާ އެމްޓީސީސީގެ ސީއީއޯ އާދަމް އާޒިމް ވިދާޅުވީ، މަގު ހެދުމުގެ މަސައްކަތް ކުރިއަށް ދަނީ ރައްޔިތުން އެދުނު ބަދަލުތަކާ އެކު ކަމަށް. މި ޕްރޮޖެކްޓަކީ ވަރަށް ބޮޑު މަސައްކަތެއް ކަމަށާ، މަސައްކަތް މިހާރު މުޅިން ނިމުމަކާ ގާތްވެފައިވާ ކަމަށް އާޒިމް ވިދާޅުވި. އިރާދަކުރެއްވިޔާ މި ރަށުގަ އަޅުގަނޑުމެން ހަވާލުކުރެވިފައިވާ ފޭސް ދޭގެ މަސައްކަތް މި އޮގަސްޓް މަހުގެ މި ފުރަތަމަ ހަފްތާ ތެރޭގަ އެއްކޮށް ނިންމާލެވޭނެ ތާރުއެޅުމުގެ ހުރިހާ މަސައްކަތަކާ، އަދި އޮގަސްޓް މަސް ނިމުމުގެ ކުރިން މި ސައިޑް މަސައްކަތަށް ހުރިހާ މަސައްކަތެއް ނިންމާލެވޭނެ. މި ހުރިހާ މަގެއް އިރާދަކުރެއްވިޔާ މި ރައްޔިތުންނަށް ބޭނުންކުރަން ފެށޭނެ. އަޅުގަނޑުމެން ހަވާލުކުރި ހުރިހާ މަސައްކަތެއް ފޭސް ދޭގެ ހުރިހާ މަސައްކަތެއް އޮގަސްޓް 10ގެ ކުރިން ބޭނުންކުރަން ފެށޭނެ. ފުވައްމުލަކަށް ދިމާވާ އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ ވިއްސާރަ ދުވަސްވަރު މަގުގަ ފެންބޮޑުވެ، ފެން ނުހިނދުމުގެ މައްސަލަ. އެތައް ދުވަހަކުން ފެންގަނޑު ހިނދޭއިރު، މަގުތައް ވަރަށް ބޮޑަށް ޗަކަވެ ބޭނުން ކުރުމަށްވެސް ދަތިވޭ. އެހެންކަމުން، މަގު ހެދުމުގެ މަސައްކަތުގެ ތެރޭގަ ފެން ހިންދާ ނިޒާމު ވަނީ ޤާއިމުކޮށްފަ. ދެވަނަ ފިޔަވަހީގެ މަގު ހެދުމުގެ މަޝްރޫއަކީ 279 މިލިއަން ރުފިޔާ ޚަރަދުކޮށްގެން ކުރިއަށް ގެންދާ މަޝްރޫއެއް. ސަރުކާރުން މިވަނީ ފުވައްމުލައް ސިޓީގެ މަގު ހެދުމުގެ ތިންވަނަ ފިޔަވަހީގެ މަސައްކަތްވެސް އެމްޓީސީސީއާ ހަވާލު ކުރައްވާފަ. މި މަސައްކަތް ހަވާލު ކުރައްވާފައިވަނީ ޑިޒައިން އެންޑް ބިލްޑް އުސޫލުން. މި މަޝްރޫއުގެ ދަށުން ފުވައްމުލަކު އެތެރޭގެ 12.17 ކިލޯމީޓަރުގެ މަގުގަ ތާރު އަޅާނެ. އަދި މަގުތަކުގަ ފެން ހިންދާ ނިޒާމު ޤާއިމުކޮށް، މަގުތަކުގަ މަގުބައްތި ހަރުކުރާނެ. މި މަޝްރޫއު ނިންމުމަށް އެ ކުންފުންޏަށް ދީފައިވަނީ 730 ދުވަހުގެ މުއްދަތެއް. މި މަސައްކަތަށް 255 މިލިއަނަށްވުރެން ގިނަ ރުފިޔާ ޚަރަދުވޭ. ފުވައްމުލަކުގަ އެންމެ ފުރަތަމަ ކުރިއަށް ގެންގޮސްފައިވަނީ ރަށުގެ ވަށައިގެން އޮތް ރިންގް ރޯޑްގަ ތާރު އަޅައިގެން ތަރައްގީ ކުރުމުގެ މަސައްކަތް. މި މަސައްކަތުގެ ދަށުން 20,650 އަކަމީޓަރުގެ ސަރަހައްދެއްގަ ތާރުއަޅާ ތަރައްގީކޮށްފައިވޭ. އެއީ 32 މިލިއަން ރުފިޔާގެ މަޝްރޫއެއް.